한국 성인 48%가 코골이로 고민하고 있습니다. 코골이는 단순한 소음 문제가 아닙니다. 혈중 산소 농도가 15%까지 떨어져 심혈관 질환 위험을 2배 높입니다. 하지만 자세만 바꿔도 코골이를 90%까지 줄일 수 있어요. 화면을 2번 톡톡 터치해서 좋아요 눌러주세요. 옆으로 누워 자되 다리 사이에 베개를 끼우세요. 서울대 수면연구소 실험 결과 기도 확장률이 32% 증가했습니다. 베개 높이는 어깨 너비의 3분의 1 정도가 최적입니다. 너무 높으면 목이 꺾여 기도가 좁아져요. 매일 이런 수면 꿀팁을 전해드려요. 구독하면 내일 밤부터 달라집니다. 하쿠알 메모리폼 베개로 완벽한 수면 자세를 만들어 보세요.